ވަރަށް މީރުވެ ހަދާ އެއްޗެއް. އަހަރެމެން މިއަށް ކިޔަނީ ކުޅި ރޮށި. ރޯދަ ރޭން ދޯ އެހެން ތިބޭއިރު އެއްބަޔަކު އަނެއްބަޔަކަށް މި ރޮށިކޮޅެއް ހަދަމާ ހިނގާރޭ ކިޔައިގެން އެންމެން އެކުވެގެން ރޮށި ހަދަމާ ކިޔައިގެން ހަދާން އަސްލު ބޭނުންވީ. ދެން ބޭނުންވެގެން މި ތިން މީހުން ބައިވެގެން މި ހަދަނީ. ދެން މިހާރު މި ހަދަނީ 50 ނާޅި. 50 ނާޅި ފުށް މި ހަދަނީ. ދެން 50 ނާޅި ފުށަށް ބޭނުންވާ ވަރަށް އެއަށް ދެން އިޟާފު އަޅަން ބޭނުން ވަރަކަށް ކާށި އަޅަން. މިއަށް މިއުޅެނީ 30 ކާއްޓާ، 4 ކިލޯ ހިކިމަހާ، 18 ދަޅުމަހާ. ދެން މިއަށް ވާވަރަށް މީރުވާވަރަށް، ރަހަގަން މީރުވާވަރަށް ހަވާދުގަނޑު ނެގީ. ދެން ހަވާދުގަނޑު ކަރެއަށް އަޅަނީ ހިކިމިރުހާ، ފިޔަޔާ، ދިރިޔާ، ދަތްގަނޑާ، އަސޭމިރުހާ، ރޯމިރުހާ، ލޮނުމެދާ، އިނގުރާ، ދެން ލޮނާ ހިކަނދިފަތާ. ދެން މިއެއްޗި އަޅާގެން އެންމެ ބޮޑު ތައްޓަކަށް ނަގާގެން ފުނޑާގެން ދެން މި މޮޑެނީ. ފުރަތަމަ ފިހާރަ ގޮސް ހަވާދު އެއްޗިހި ނެގީ. އެއްޗިހި ބޭނުންވާވަރަށް އެއްޗިހި އެއްތަނަކުން އެއްޗިހި ނެގީ. ނަގާ ދެން ބިލިމަގު، އަދި ބިލިމަގު އަޅާ ދެން ބިލިމަގު އެއްޗިހި ހޯދާ، ދުރުން ހޯދަންވާ އެއްޗިހި ހޯދާ އެ ރޭގަނޑަށް އެއްކުރޭ. ދެން އަނެއްހެން މަސައްކަތް ފެށީ ފަތިސް ނަމާދު ކޮށްގެން. މަސައްކަތް ކުރަން ބައިވެރިވާން ބޭނުން މީހުން ދެން އެންމެން ބަހާލާ މިހާރު ކޮންމެއަކަސް 10 ކާށި ގާނާ މިކްސްކޮށްގެން ހެނދުނު 7 ޖަހާއިރު މި ގޯއްޗަށް ގެންނަން. ދެން ގެނެސްގެން ދެން އެންމެން އެއްކޮށް ލޯގަނޑެއް ތެރެއަށް މި ވާހަކަ ލޯގަނޑަށް އަޅާގެން ފުށާ މި ހަވާދުގަނޑާ މަހާ ހުރިހާ އެއްޗެއް އެއްކޮށްގެން މޮޑުން. ދެން އެއްބަޔަކު އެއްކުރާނެ، އެއްކޮށްގެން ފުށްގަނޑު އަނެއްހެން ފެން ޖަހައި މޮޑެ، އަނެއްބަޔަކު ހެޔޮވަރުކޮށްފާނެ، އެއްބަޔަކު ގުޅަ ޖަހާނެ. ގުޅަ ޖަހައި ދެން އެއްކޮށް ރެޑީ ވެހަން ދެން ސައިބޯ ހަދާގެން ދެން އަސް ހަނާނީ މި ދަމާގެން ތެލުލާ. އާންމުކޮށް މި މަސައްކަތް ކުރާނީ މި ގޯތި. އެންމެ ހިތްހަމަޖެހިގެން މަސައްކަތް މިތާ ކުރޭތީ މިތާ އެންމެ ކުރާނެ އާންމުކޮށް މި ގޯތި ކުރާނެ. ހިސާބުގަނޑު ކުރާނެ އާކަށް. އެކި ފަހަރަކަށް އެކި ދިމާލަށް ވެސް ދާން. އަހަރުމެންނެއް ނުވޭ ވިއްކަން. ދެން ހަމަ ރައްޓެހިންނަށް ހަމަ ދެނީ ދަޅު ދަޅަށް އަޅާ، ރައްޓެހިންނަށް ރަހުމަތްތެރިން ހަމަ ދޭންވެގެން މި ހަދަނީ. އެއްވެސް އިރަކު ނުވިއްކަން މި. އެއް އިރަކުވެސް ނުވިއްކަން. ކިތައް މިހާރު މިސާލަކަށް މީގެ ވެސް ގާތްގަނޑަކަށް އަނެއްހެން ރަބިޔަލަށް އަޅާފަ އިންނާނެ 18 ރަބިޔާ އިންނާނެ. އެއީ މަދުވެގެން. އެވަރަށް ހުންނަ. ދެން ހަމަ ބަހަނީ ހަމަ ރައްޓެހިންނަށް، މާލޭ ތިބޭ ކުދިންނަށް.